హాయ్ అండి. ముందుగా అందరికీ నమస్కారం. ఈరోజు అనగా 9/7/2020న గురువారం దేవిశ్రీ గురూజీ గారు అద్భుతమైన ఆయుర్క్షేమం తెలియజేశారు. అదేమిటంటే ఎవరికైతే ఎక్కువగా హైపర్ ఎసిడిటీ అంటే అజీర్తి ఎవరికైతే ఎక్కువగా ఉంటుందో వాళ్ళు ప్రతిరోజు అంటే ఎప్పుడైనా వాళ్ళు బ్రేక్ఫాస్ట్ చేసేటప్పుడు కానీ, మధ్యాహ్నం లంచ్ చేసేటప్పుడు కానీ, నైట్ డిన్నర్ చేసేటప్పుడు కానీ 5 గ్రాముల చెక్క, దాల్చిన చెక్క, ఒక 2, 3 లవంగాలు, సొంఠి, ఈ కొద్దిగా సొంఠి, ఈ 3 మెత్తగా పౌడర్ చేసుకొని నీళ్ళల్లో వేసి బాగా మరగబెట్టుకోండి. అవి 3 గ్లాసులకు వచ్చేటట్టు. అలా మరగపెట్టింది పొద్దున, మధ్యాహ్నం, సాయంత్రం ఇలా ప్రతిరోజు తీసుకుంటే వాళ్ళకు కొంతమందికి అన్నం తినగానే తేపులు బాగా వస్తాయి, ఏదో ఎక్కువ తిన్నామన్నట్టు. అలాంటి తేపులు అనేవి తగ్గిపోతాయి. అజీర్ణం అలాంటి సమస్యలు ఉన్న వాళ్ళకి అజీర్ణ సమస్యలు తగ్గిపోతాయి. నెక్స్ట్ అజీర్ణం వల్ల కూడా చాలామందికి పొట్ట ముందుకు వస్తుంది. అలాంటి సమస్యలు ఉన్నవాళ్ళు కూడా దీన్ని రెగ్యులర్గా చేస్తే వితిన్ 20 డేస్లోనే బాగా రిజల్ట్ ఉంటుందని ఆయుర్క్షేమంలో దేవిశ్రీ గురూజీ గారు చక్కగా వివరించారు. విన్నారు కదండి. చక్కగా ఈ ఆయుర్క్షేమాన్ని ఫాలో అవ్వండి. ఆరోగ్యంగా ఆనందంగా జీవించండి. ఉంటానండి. నమస్తే.